안녕하세요. 화경사주 상담가 선음동입니다. 반갑습니다. 연예인 궁합에 대해서 좀 영상 남기려고 하고 있습니다. 가수 이승기님과 이다희님 두 분 이제 결혼을 작년에 했고요. 자녀가 태어났죠. 자녀 한 명으로 알고 있습니다. 이승기님과 이다희님의 궁합 신점을 통해서 바라본 분들 이야기 남겨드리도록 하겠습니다. 우선 전체적인 이 두 분에 대한 이야기를 디테일하게 하게 되면 저한테 상담을 받으시는 분들은 어쨌든 1시간 반 정도 시간 동안 길게 딥하게 디테일하게 이야기를 드리는데 영상으로 1시간 반 이렇게 남겨드리는 거는 보시는 분도 그렇게 보지 않을 거고 너무 길어지기 때문에 핵심적인 내용들만 이 영상으로 남겨드리도록 하겠습니다. 이승기님 시점으로 사진을 통해 바라봤고 이분의 뒤에 있는 조상, 뒤에 이제 존재하는 조상을 바라보려고 했는데 우선 이승기님의 뒤에 계신 조상님이 지역으로 따졌을 땐 전라북도 정읍시 소성면 화룡리로 나와요. 근데 이 이승기님 뒤에 계신 분은 남성이고 굉장히 이제 학자나 학문이나 어떤 글을 쓰거나 이런 펜으로서 했던 어떤 굉장히 학문적으로 뛰어난 업을 이뤄냈던 조상줄로 보이는데 이 분 같은 경우가 할머니 손에 키워져 있어요. 뒤에 계신 그 조상의 할머니가 굉장히 할머니 손에 키워졌다. 부모의 손길이 닿지 않고 할머니의 손에 키워졌다라는 부분들. 이 뒤에 계신 조상은 이승기님 같은 경우는 이 씨지만 제가 항상 뭐 영상으로 남겨드릴 때 이 씨라서 내가 아버지 쪽에 이 씨라서 나는 뒤에 조상이 이 씨다. 이건 절대 뒤에 계신 조상은 1대, 2대 이런 개념이 아니라 4대 조상님. 4대로 넘어가다 보면 그게 곧 내가 이 씨라고 해서 이 씨가 내 조상이다. 절대 그렇지 않을 확률이 높아요. 분명히 이 씨에 줄일 수도 있겠지만 이 이승기님 같은 경우는 정씨. 이분의 어머님의 성씨는 잘 모르지만 제가 이승기님은 이제 뒤에 계신 조상이 정씨로 나오는데 이 정씨도 여러 정씨가 많겠지만 그냥 제 판단에는 뒤에 계신 조상이 전라북도 출신이다 보니까 나주 정씨로 저는 좀 판단이 돼요. 조상줄 자체가. 그러니까 조상님이 나주 정씨에 전북 정읍시 조성면 화룡리에서 이제 사셨던 굉장히 할머니 손에 키워졌던 이런 학문적인 것에 굉장히 뛰어났던 머리, 공부 머리, 그래서 굉장히 그런 공부로서 명예가 굉장히 올라갔던 학자, 이런 개념의 업을 가지고 사셨던 분 같다라는 판단이 되고요. 이 조상을 보면 가장 중요한 건 뭐냐면 조상이 곧 나의 전생이자 팔자, 조상만 제대로 볼 줄 알면 지금의 내 삶의 팔자의 흐름도 굉장히 비슷하게 흘러간다라는 부분이 있습니다. 이승기님 같은 경우는 원래는 가수보다는 저는 공부 쪽으로 해서 좀 더 학문으로 올라가는 게 저는 더 맞다고 봐요. 직업적으로. 근데 이 이승기님 같은 경우는 조금 나이가 더 들면 분명히 제가 판단하기로는 정치 쪽으로 넘어갈 확률이 높다고 저는 판단이 돼요. 정치 쪽으로 좀 올라갈 판단은 이분의 뒤에 있는 조상이 어떤 학문적이거나 공부나 이런 업적으로는 굉장히 좀 다른 사람보다는 위치에 있는 사람의 조상이기 때문에 이분 같은 경우가 정치 쪽으로 좀 빠질 확률이 저는 높다라고 판단이 돼요. 뭐, 지금부터 한 5, 6년 뒤에는 정치 쪽으로 좀 움직일 확률이 높다. 그건 5, 6년 그 전이 될 수도 있고요. 근데 이 이승기님과 지금 결혼한 이다희님 같은 경우는 조상줄이 우선 틀려요. 조상줄이 우선 이승기님이 전북 출신의 조상 고향줄이 이제 전라북도로 나오는데 제가 이제 영상에 궁합을 볼 때 좀 이야기를 드리는 부분이 조상줄이 충청도와 전라도는 하나의 좀 연결고리가 있고 강원도와 경상도가 좀 하나의 연결고리가 있어요. 그 조상줄이 충청도와 전라도는 또 그냥 어떤 합이라고 표현할 수 있고 강원도와 경상도도 합이라고 할 수 있는데 이 조상줄이 좀 극인 사람과의 만남은 굉장히 내가 이혼수가 있거나 내가 이제 좀
둘의 상황이 고비가 있을 때 그때 굉장히 이혼할 확률이거나 좀 떨어지게 되는 확률이 굉장히 높아요. 근데 이 이다희님 같은 경우는 출신 그 조상줄 자체가 경상북도 쪽으로 나오고 있어요. 제 기준에는. 이다희님은 제가 깊게 보진 않았지만 경상북도 쪽으로 나오다 보니까 우선 둘의 합에 있어서는 이런 조상의 고향줄 자체가 합이 좀 맞지 않는다. 합이 좀 맞지 않는다. 좀 극이다. 이거는 어떤 지역 감정을 이야기 드리는 게 아니라 이 지역의 조상줄에 맞는 합이 맞는 사람끼리의 만남이 이혼수든 위험한 고비든 굉장히 이렇게 넘어갈 수가 있는데 이런 좀 위험한 시기 때는 좀 어긋나지는 경우가 많다. 근데 저는 오늘 좀 이야기 드리고 싶은 거는 이승기님과 이다희님은 결론적으로 결혼을 할 합이 절대 맞지 않아요. 절대. 왜냐면 결혼이라는 거는 이제 남녀의 결혼에는 한 명은 지금 내가 고비다. 죽을 고비다. 위험한 고비의 시기 때 왕한 사람에게 내가 손을 뻗어서 그 사람의 도움을 받아서 가는 게 결혼의 시기인데 우선 이승기님과 이다희님 같은 경우는 둘 다 죽을 고비에 만난 사람이에요. 결혼이. 그게 진짜 죽는다 이런 표현보다 위험한 하강의 시기. 그러니까 대부분이 한 명은 하강하고 한 명은 상승하는 그 밸런스에서 결혼을 하게 되는데 이승기님과 이다희님은 결혼할 시기는 서로가 맞지만 서로 위험한 하강의 시기, 죽음의 고비에 만난 합인데 둘 다 애초에 만날 의 합이 아니다라는 판단이 너무 명확하게 들어요. 그러니까 어떤 결혼의 합에 있어서 정말 궁합을 볼 때는 뭐 합이다, 상극이다 이게 그냥 이론적인 사주팔자로 구성원으로 보는 게 아니라 이 사람의 조상줄과 이 사람의 지역 이런 어떤 여러 가지의 판단의 시기를 보게 되는데 두 분 다 하강하는 시기 때 만난 사람이다. 그랬을 때는 둘 중에 한 명은 다시 상승 구간으로 넘어갈 때는 이게 대표적으로 원진살이라고 해서 서로 가까이 있지 않으려고 하고 싶은 마음 그게 이혼수가 낄 때가 대표적인 게 원진살이에요, 원진살. 근데 이승기님과 이다희님의 지금 태어난 자녀는 이승기님 아빠 쪽의 라인으로 이제 연결이 됐는데 그것 또한 저는 좋지 않게 봐요. 이게 결혼의 합이 맞지 않는 관계와 맞지 않는 시기에 결혼한 사람은 자녀가 우리의 관계를 도와주는 합이 아니라 우리의 관계를 더 무너뜨리는 극인 존재로 태어나게 되는데 이 지금 태어난 자녀 자체가 이다희님 라인으로 태어났으면 이거를 보완할 수 있는 성질이라고 제가 표현할 수 있을 텐데 반대로 이승기님 라인으로 태어났기 때문에 줄 자체가 아빠 쪽 줄로 태어난 아이이기 때문에 굉장히 이 삼각형의 구조 자체가 원진살로 따졌을 때는 너무 최악의 원진살이다. 이거는 원진의 이 관계성이 서로가 같이 있으면 위험하고 떨어져 있어야 산다. 이런 표현이 굉장히 정확한데 이 두 분 같은 경우는 어쨌든 이혼수가 끼는 시기는 올해 말부터는 굉장히 빨리 찾아와요. 원진의 관계가 이 아이가 태어남으로써부터 원진의 관계는 굉장히 더 명확하게 진행이 되는데 성적인 어떤 시기를 이야기하는 게 아니라 이 아이가 태어남으로써 서로가 더 멀어질 수밖에 없다. 이게 홍성님과 박지훈님의 케이스랑 굉장히 비슷해요. 이런 지금 관계성이. 근데 이 아이는 아버지 줄이기 때문에 아버지 줄이라서 뭐 아버지랑 맞다 틀리다 이런 게 아니라 나중에 이혼수가 껴서 이혼하게 되면 이 아이는 아버지가 이승기님이 키우는 게 굉장히 더 현명할 수 있다라는 판단이 되고 굉장히 이혼수는 원진살과도 굉장히 연관성이 있어요. 근데 지금 이 결혼은 굉장히 오래 그러니까 오래 지탱할 수는 있겠죠. 또 아이를 한 명 더 가질 수도 있고 하는데 이 관계성에 있어서 절대적인 거는 원진살은 고정되어 있어요. 이게 어느 1, 2년의 위험한 이혼수, 위험한 고비 이게 아니라 이 관계 자체가 같이 있으면 원진살이 형성이 되는 관계성이기 때문에 이승기님과 이다희님은 사실상 결혼의 합 자체가 맞지 않다. 맞지 않다라는 판단이 정말 되고
이승기님 같은 경우는 자기의 성질과 자기의 줏대, 자기의 기준점이 굉장히 강한 사람이다 보니까 이 이승기님이 이혼수가 꼈을 때 막 불륜을 저지르거나 뭐 다른 여자를 만나거나 그럴 사람은 절대 아니에요. 그럴 사람으로 따졌을 때는 사실 상대 측의 이다희님이 더 그렇게 할 수가 있다. 근데 그게 외도를 한다라는 게 뭐 나쁘다 이런 게 아니라 이혼수가 끼고 원진살이 끼면 같이 있고 싶지 않기 때문에 내가 운을 보완받고 필요성을 내가 채우기 위해서는 다른 존재를 만나야 되는 부분들이 큰데 이승기님은 이제 자기 성질이 자기의 팔자의 어떤 성질이 한 여자만 보면 한 여자만 보는 고지식한 분이기 때문에 이분이 뭐 외도를 할 일은 절대 없어요. 근데 지금 이 현재 진행형인 이 원진쌀은 결국에 누군가 한 명은 외도를 하거나 떨어지려고 할 거다. 그런 부분으로 따졌을 때는 이제 이다인님 쪽으로 더 그런 행동을 할 확률이 높다라는 부분이 크고 이 관계는 이 관계성이 버티는 힘은 있겠지만 버틴다고 될 수 있는 힘은 아니거든요. 그러니까 이승기님 같은 경우는 이게 버티려고 하면 원진과 이혼수 이런 부분들이 안 좋은 에너지가 계속 펼쳐질 때 그걸 버티려고 하면 그게 이제 사고수로 넘어가고 그게 이제 병으로 넘어가게 되는 부분들이 있다. 순환을 시키려면 저는 버티는 힘이 과연 몇 년까지 갈까? 이게 굉장히 이 관계성에 있어서 중요한 부분인 것 같고요. 개인적인 판단으로는 순환을 시키고 순리대로 그리고 지혜롭게 서로가 살려면 이게 이 관계성이 정말 더 최악으로 가기 전에 이혼수가 절정으로 올라갈 때는 서로가 떨어져 있어야 된다. 이혼을 해라 이런 것보다 떨어져 있어야 산다라는 이야기를 꼭 드리고 싶습니다.